喂，大家好啊！今日咧就10月1日國慶節，咁啊祝大家咧國慶節快樂，心想事成，身體健康。咁咧就嚟啊，唱翻只國慶祝啦。咁咧今次就唱呢只歌唱祖國。咁有人講呢只歌係第二國歌。咁啊國歌當然係《義勇軍進行曲》啦。咁呢個第二國歌咧就～都好多人認同啊，我覺得咁就或者好中意聽啦。咁就睇嗰個視頻啊，深深就講咧呢個歌唱祖國，你識唔識唱？咁咧就有40萬人點擊啊！依家仲可能更加繼續漲緊，咁就證明係好多人都係啊贊同或者係好欣賞呢只歌。我都係 OK， 咁就依家咧就啊一齊唱。一齊唱呢只歌，就慶祝國慶。湖心紅旗迎風飄揚，勝利歌聲多麼嘹亮。國慶我們珍愛的祖國，從今就像繁榮富強。湖心紅旗迎風飄揚，勝利歌聲多麼嘹亮。歌唱我们珍爱的祖国，从今就像繁荣富强。越过高山，越过平原，跨过奔腾的黄河长江，广阔美丽的土地是我们亲爱的家乡。英雄的人们站起来了，我们团结友爱，坚持如光。OK， 咁就啊，祝大家國慶節快樂。OK， 多啲練習呢只歌或者《義勇軍進行曲》，我都要。拜拜，下次再傾。